भारत माता की गट्टिया डाल रहा ना अलसर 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 को इतने भारतीय जनता पार्टी कार्यकर्ता गाने गा रहे इधर मोड़ी यार गलती है ना मोड़ी यार हाँ देखो रोज पद्धति कटल पंजे सर नाल कटले मंटर मार केसीआर सर नाल कटले पंजे सर पता नहीं क्या मंटर वेल डिले वेल कोटा में कोटल कोशी कोशी फिर ये काम करना दो आ कोटल संगठन मुद्दे पड़े होते हैं क्या कोई सक्कर चीज प्लीज सर अपॉइंटमेंट नहीं सर प्लीज सर अपॉइंटमेंट से ना इच्छा उधर से पहले ना ला मैं मल्ले हुई ना एमएलए लोग ना मंत्री लोग ना कंट्रोल ले रहे अंदर बीजेपी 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 पटने रहे भारतीय जनता पार्टी प्रजा संघान यात्रा ये पति नहीं मावो अंदर फोन से ये इंसारी यात्रा तूफान लेके वो तुली तितली तितली तूफान कंटे इनका भोला आता वो तुली सारे के तो कभी बहुत बड़े पाले देंगे केसीआर सर वट्टिया बोलना दिल्ली की इकर गजगजा वांटे ना डिगोतर वाला मैंने दिल्ली में वंगी वंगी तंदर बैठे नहीं आला कितना मुंडे इतना अंतमुद कितने मिनट से दिल्ली हुए हैं यहाँ लेंगे प्रिंटर दिल्ली हुए या था यहाँ पे निचार माता है ना इन्हें क्या मोरी सर पढ़ले नहीं आ रहा है अन्ना ने फार्म ओपन किया मोरी सर पढ़ती बन किया अन्ना इन्हें तो माता रही निचाले घंटा मुंडे होता ना घंटा मुंडे होता इन्हें क्या उड़ता ना मजलोर घंटा मुंडे होता भी ये ना कहता मुंडे यहाँ पे मंदी क्यों लोट रही इन्हें व्यायाम आटा डमची आया कुछ चला पन्ना का मोड़ इशार लास्ट क्यों लोट रहा था पहले का ऐसा तो हम्मत आता है इंशाल्लाह माता आता है नमस्ते बोलता है फोर दो तो बैठ करता है बैठ रहने यहाँ पे निम्नशाल चर्चा जब पड़ा उनको केस यार अंडर ये मोड़ी शबाश ना दिन इन्हें पोट करने धूप करने इन्हें पिता लाओ कर शबाश ना रहता ये भी किनारे पे शबाश ये भी किन्हें जिनका मंदिर योग लर उद्योग लच्छे हैं ना अन्ना उद्योग वाले वचनों में चेतुत्र ना पर रान वाले चेतुत्र ना अंधके पंजाब संघ में आते हैं पढ़ते हैं मी को सब जैसे ना ये पंजाब संघ में चले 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 मैं शेखर हूँ निष्पक्ष है अब बहुत डेंजर भाया शेखर ने डेंजर के बाद केसीआर सारों पर शेखर ने माइक वाटा कर चीज इतना कर मैं वो ना तो मुक्तम केसीआर मुक्तम ने उद्यम नडीपिंदे केस चले शेखर ने ना मैंने मुंडू नडीपिंदे शेखर ने ना ने ना मोसम जैस्ती तब को लेके शेखर ने इल्ली पे ना चरित्र मुक्तम जल से चल चला सावधी भाई बोलते थे अंधे के अंदर हेलीकॉप्टर परमिशन डालने पे कितना पूजा निस्तान दे वही प्रजा संग्राम यात्रा मोमिन पता मंडल हेडक्वार्टर में जाते थे ये सब को अध्यक्ष तो ऐसे रहते जिला अध्यक्ष लो सदान अंदर यारो मन अंदर नायक रो मन अंदर स्पूर्ति केसीआर ने गजब का गजब का पन्नू ने अंदर की पन्नू ने अंदर की अन्य यार पन्नू पता पता घोर को ने केसीआर मन त्यार सब छोले कल रक्त घरा ले इतने ना इनमें चेतुल नहीं करा इतने रहने चेतुल गट्टिया फिर के लिए भारत माता की भारत माता की जय श्री राम जय श्री राम वंदे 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 राम लक्ष्मण जानकी राम लक्ष्मण जानकी राम लक्ष्मण जानकी मां शेखर अन्ना भारतीय जनता पार्टी राष्ट्र प्रधान कार्यदर्शी मानना प्रतिपन्ना युव मोर्चा बनाना दूसरे अंदर सफल होता है ना युव मोर्चा राष्ट्र अध्यक्ष भानु प्रकाश यार यात्रा इंचार्ज मनोहर रेड्डी गार अदे विधा भारतीय जनता पार्टी जिला प्रधान कार्यदर्शु पांडगोड़ गार रमेश गार राष्ट्र कार्य सभ्यु शिवराज गार मंडल अध्यक्ष भुजंग रेड्डी गार विविध मंडल अध्यक्ष मल्लेश गारू महेश गारू कृष्ण गारू नरेंद्र रेड्डी गारू गणपति मा सोदरुडु रवि गारू मा राकेश अन्न राकेश अन्न तेलुसु अंदरिकी राष्ट्र अधिकारी राकेश रेड्डी गारू दर पेर्लु मस्पति एवरु तिक्कोकूडनु कदा
అందరికి ఒక మా చెల్లెలకు మన్నడం కళాకారులు ఏదంటే కళాకారులు కనబడుతుందా కాలు గజ్జగట్టి తెలంగాణ అని పాట పాడితే తెలంగాణ వచ్చిందా లేదా కేసీఆర్ సార్ తెలంగాణ కళాకారులు తెరమరుగు చేసి పడేసింది ఇక్కడ కనబడుతుంది ఎక్కడన్నా అంటే ఏడవైనా మన అందర్శియాన ఏడవైనా కనబడుతుందా పాశం యాదగిరి కనబడుతుందా గాజ ఇంట్లో కనబడుతుందా ఏడుగురేనా వీళ్ళందరూ తెరమరుగు చేసాడు మూర్ఖుడు తెరమరుగు చేసాడు 17 సెప్టెంబర్ జబ్బు సారన్న మేము కొట్లాడుతున్నాం సారన్న ఇది ముస్లింలకు వ్యతిరేకం కాదన్న 17 సెప్టెంబర్ తెలంగాణ రాష్ట్రానికి విమోచన కలిగింది హైదరాబాద్ సంస్థానానికి విమోచన కలిగింది ఇది జరుపు సారంటున్నా ఈయన పోటీ గారు ఇన్నే ఉద్యమసంలో ఉన్నాడు ఏ కాంగ్రెస్ దద్దమ్మల్లారా చోటల్లారా బయటండి తెలంగాణ విమోచనం జరుపుకోనియరా తెలంగాణలో స్వాతంత్రం రాలేదా అని చెప్పి తిట్టినప్పుడు ఇప్పుడు ఎవరు చోట దద్దమ్మలు ఇప్పుడు వచ్చే గద్దె నొక్కి రాపాయి మళ్ళీ 17 సెప్టెంబర్ జరపద్దా జరపాలేదా సెప్టెంబర్ ను అధికారికంగా జరపాలని చెప్పి లాఠి దెబ్బ తిన్నపాటి భారతీయ జనతా పార్టీ అన్నా కలరు మరిగినాయన్నా కాలు చేతులు మిగినాయన్నా లాఠి చార్జ్ మామూలు వేసిరన్నా కానీ రాష్ట్ర ముఖ్యమంత్రి ఇప్పుడు కూడా 17 సెప్టెంబర్ తెలంగాణ విమోచన దినోత్సవాన్ని జరుపుతావా జరపవా చెప్పి అప్పటి నుంచి ఇప్పటి వరకు యుద్ధం చేస్తున్న పార్టీ భారతీయ జనతా పార్టీ చెప్పాలా కేసీఆర్ 17 సెప్టెంబర్ ఎందుకు చెప్తలే అరే మేము ఎంపీలో గెలిచాం మేము నలుగురం ఎంపీలో గెలిచాం మేము గెలిచిన వెంటనే ఈ తెలంగాణ సంస్థ హైదరాబాద్ సంస్థానానికి విమోచన కలిగించినటువంటి సర్దార్ పటేల్ పాదాల ముందు మోకరిలా మేము రాష్ట్ర ముఖ్యమంత్రి నిజాం మూర్ఖుడు నిజాంను తిట్టినటువంటి రాష్ట్ర ముఖ్యమంత్రి నిజాం నిరంకుశ పాలనకు వ్యతిరేకంగా కొట్లాడమని చెప్పిన రాష్ట్ర ముఖ్యమంత్రి ముఖ్యమంత్రి అయిన వెంటనే నిజాం సమాధి వద్ద మోకరిన మూర్ఖుడు ఈ రాష్ట్ర ముఖ్యమంత్రి 1420 మంది త్యాగం చేసిన తెలంగాణ రాష్ట్ర ఏర్పాటు కోసం అగ్గిపుల్ల పెట్టుకున్నారన్న అంటి పెట్టుకున్నారన్న పెట్రోల్ పోసుకున్నారన్న వాళ్ళ ఉరితాలు వేసుకొని ఉయ్యాలను గిరన్న వాళ్ళ కుటుంబాలు అడుగుతున్నాయన్న ఏడవైంది దేనికోసం తెలంగాణ రాష్ట్రాన్ని సాధించుకున్నాం 4 కోట్ల మంది తెలంగాణ ప్రజల ఆకాంక్షల విరుద్ధంగా ఇలా ఒక్క కుటుంబం రాజ్యం వెళ్తుంది కేసీఆర్ కుటుంబం పెట్రోల్ పోసుకున్నదా కేసీఆర్ కుటుంబం లాంటి దెబ్బ తిన్నదా కేసీఆర్ కుటుంబం మీద కేసులయ్యా కేసీఆర్ కుటుంబం ఆందోళన వేసినా ఒక్కసారి ఆలోచించవసరం ఉంది అరే సబ్బంధ వర్గాలు బడుగు బలహీన వర్గాలు బలిదానం చేస్తే ఈ తెలంగాణ రాష్ట్రాన్ని సాధించుకున్నాం పేదలు బలిదానం చేస్తే తెలంగాణ రాష్ట్రాన్ని సాధించుకున్నాం ఎగిరెగిరి పడుతున్నారు కొంతమంది నేను అడుగుతా ఉన్నా ఒక్కసారి టీ బీజేపీ టీ కాంగ్రెస్ ఇంకోటి ఏదో కొత్త దుకాణం వీళ్ళందరూ ఉన్నారు కరెక్టే నేను అడుగుతున్నా ఈరోజు ఒక్కసారి గుండె మీద చేసుకొని చెప్పండి టీ కాంగ్రెస్ టీ బీజేపీ ఇవాళ మీకు పదవులు ఉన్నాయంటే అది కేసీఆర్ గారు పెట్టిన భిక్ష కాదా అని నేను అడుగుతా ఉన్నా మిమ్మల్ని అసలు కేసీఆరే లేకపోతే టీ కాంగ్రెస్ ఎక్కడిది టీ బీజేపీ ఎక్కడిది ఆంధ్రప్రదేశ్లో మిమ్మల్ని దేకినోడేవాడు మిమ్మల్ని అడిగినోడేవాడు గంజిల ఈగ లెక్క ఇవాళ ఎగిరెగిరి పడుతున్న చిల్లరమల్లర నాయకులను ఎవడన్నా పట్టించుకున్నాడని నేను అడుగుతా ఉన్నా గల్లీ ఇక మాట్లాడితే గల్లీ అనిపిస్తుంది కానీ ఇందాక శ్రీనివాస్ యాదవ్ అని అన్నాడు మనం విఘ్నత కలిగిన పార్టీ ఎక్కదక్క మాట్లాడద్దు అన్నాడు కానీ కొన్ని కొన్నిసార్లు ఆవేశం వస్తుంది నిజంగా ఏం చిల్లర మాటలు ఎంత లేకి మాటలు కేసీఆర్ కాలు గోరికి సరిపో నాయకుడు ఒక్కొక్కడు ఇలా మాట్లాడుతూ ఉన్నాడు ఇష్టం వచ్చినట్టు మాట్లాడతాడు ముఖ్యమంత్రి అనే జ్ఞానం లేదు తెలంగాణ ప్రజలు ఎన్నుకున్న ముఖ్యమంత్రి అనే జ్ఞానం లేదు ఒకసారి కాదు 2 సార్లు గెలిపించిన ముఖ్యమంత్రి ఆయన వయసు 67-68 ఏళ్ళు నీకంటే 20 ఏళ్ళ పెద్ద మనిషి ఉద్యమాన్ని నిర్మాణం చేసిన నాయకుడు ఉద్యమాన్ని 2001 నుంచి 2014 వరకు ఎత్తిన జెండా దించకుండా తెలంగాణ ప్రజలను ఒక శక్తిగా మలిచిన మహానాయకుడు ఆ నాయకుని ముందు హనుమంతుని ముంగడ కుప్పిగంతులు అన్నట్టు నిన్న మొన్న పుట్టిన చిల్లరగాలు గీంతున్నోడు గీంతున్నోడు ఎగిరెగిరి పడుతున్నారు నోటికొచ్చినట్టు మాట్లాడుతున్నారు అందుకే నేను ఒకటే అంటా ఉన్నా పేరుకు ఢిల్లీ పార్టీలు చేసే అన్ని సిల్లి పాలిటిక్స్ పేరేమో ఢిల్లీ చేసే పనులన్నీ సిల్లి ఒక్కటంటే ఒక్క మాట నేను అడుగుతున్నా ఈరోజు సీదా ఏ లక్ష్యంతోనైతే తెలంగాణ సాధించుకున్నామో ఏ ఉద్దేశంతోనైతే తెలంగాణ సాధించుకున్నామో ఆ క్రమంలో భాగంగా ఈరోజు 70 ఏళ్లలో మీరు చేయని పనులు 7 ఏళ్లలో చేసింది టీఆర్ఎస్ ప్రభుత్వం కాదా అని నేను అడుగుతా ఉన్నా 70 ఏళ్లలో
మీరు ఈ రాష్ట్ర ప్రజలకు కరెంటు కూడా ఇవ్వలేని దౌర్భాగ్యులు మీరు. 70 ఏళ్లలో ఇంటింటికి తాగునీరు ఇవ్వలేని దౌర్భాగ్యులు మీరు. 70 ఏళ్లలో నల్లగొండ జిల్లాలో మీ హయాంలో 2 లక్షల మంది నడుములు వంకరపోయి బొక్కల్లో మూలుగ చచ్చిపోయే పరిస్థితి తీసుకొచ్చింది మీరు. వాటిని పరిష్కారం చేసింది మేము. కరెంటు లేదు అనే పరిస్థితి నుంచి ఈరోజు 24 గంటల కరెంటు తీసుకొచ్చింది కేసీఆర్ కాదా? ఆనాడు ఫ్లోరోసిస్లో మీరు నల్లగొండ జిల్లాను ముంచితే ఈరోజు ఆ నల్లగొండ జిల్లాలో ఫ్లోరోసిస్ లేదు అని కేంద్ర ప్రభుత్వమే పార్లమెంట్ వేదికగా చెప్పిందంట తెలంగాణ గర్వకారణం కాదా? ఒకటా రెండా విజయాలు చెప్పుకుంటూ పోతే వందలు చెప్పొచ్చు. కానీ నేను అడుగుతా ఉన్నా, తెలంగాణ బాగుపడుతుంటే, తెలంగాణ ప్రజలు సంతోషంగా ఉంటే, తెలంగాణ రైతులు సుభిక్షంగా ఉంటే వాళ్ళ కడుపు మండుతున్నది, కళ్ళు ఎర్రబడుతున్నాయి. తెలంగాణ పైరులు పచ్చబడుతుంటే వాళ్ళ కళ్ళు ఎర్రబడుతున్నాయి. నచ్చుతలేదు వాళ్ళకు, ఇష్టం వచ్చినట్టు మాటలు, నోటికి ఎంత వస్తే అంత మాట్లాడుతున్నారు. నేను ఒకటే మీ అందరికి విజ్ఞప్తి చేస్తా ఉన్నా, మా సీనన్ననేమో మనం మంచిగా ఉండాలి, మర్యాదగా ఉండాలి అంటుండు, 7 ఏళ్ళు మస్తుగా ఓపిక పట్టినవి చాలు, బరాబర్ ఇప్పటి నుంచి కుక్క కాటుకు చెప్పు దెబ్బ అన్నట్టే సమాధానం చెప్దాం, బరాబరు చెప్దాం, వెనుకకు తగ్గేదే లేదు. ఈ కాడు నుంచి ఎవడన్నా అడ్డం పొడుగు మాట్లాడితే మన నాయకుడు కేసీఆర్ గారిని కుక్క కాటుకు గంతయ్య బరాబర్ మాట్లాడాలి. ఆయన ఒక మాట అంటే మనం పదానాలే తప్ప ఇంటికా జవాబు పత్తరిసేది ఎంగే చూడంగా నీ. ఈసారి నుంచి విడిచిపెట్టేది లేదు, ఇక మస్తోపిక పట్టినాం అబ్బా, ఇక అట్లా ఇట్లా, ఇక కొత్త రాష్ట్రం కదా, కొత్తగా మనం వ్యవహారం అంతా సక్కదిద్దుకొని ముంగట పోవాలి కదా అని చెప్పి చాలా ఓపికగా, చాలా పద్ధతిగా, చాలా సంయమనంతో ప్రతిపక్షమైనా ఏ పక్షమైనా అందరు మనోళ్ళే అని చెప్పి ఒక పద్ధతి ప్రకారం పోయినాం. కానీ ఇక ఊకున్న కొద్దీ డైలాగులు ఎక్కువవుతున్నాయి, ఊకున్న కొద్దీ మాట్లాడే చిల్లరగాలు కూడా ఎక్కువవుతా ఉన్నారు. అందుకే ఈ కాడికెళ్ళి నేను అందరికీ మీకు ఒకటే విజ్ఞప్తి చేస్తూ ఉన్నా, మనం చేయాల్సిన పని ఏందో ఆ పని చేస్తున్నాం. తెలంగాణ రాష్ట్రంలోని పేద ప్రజలు, రైతులు, మహిళలు అందరూ కూడా మంచి సంతోషంగా ఉన్నారు కాబట్టి మన కడుపు నిండా ఆశీర్వదించి ఇవాళ ఏ ఎలక్షన్ వచ్చినా గల్లీ టు ఢిల్లీ, ఏ ఎలక్షన్ వచ్చినా గులాబీ జెండాకే జై కొడుతూ ఉన్నారు, గెలిపించి బ్రహ్మాండంగా ముందుకు పోమని చెప్పి ఆశీర్వాదం ఇస్తూ ఉన్నారు. చూడండి, ఒక్కసారి ఆలోచన చేయండి, 2014లో 63 సీట్లు గెలిచినాం శాసనసభలో. ఆ తర్వాత వచ్చిన ఎన్నికల్లో, ఈ 7 ఏళ్లలో, అది మీరు గ్రామ పంచాయతీ ఎన్నికలు వస్తే 12,769 గ్రామ పంచాయతీలు ఉంటే దగ్గర దగ్గర 10,000 గ్రామ పంచాయతీల్లో ఈరోజు గులాబీ జెండా ఎగిరింది. అదే మాదిరిగా 32 జిల్లా పరిషత్లుంటే ఒక్కటి కూడా పోకుండా 32 జిల్లా పరిషత్తుల్లో ఈరోజు 100% గులాబీ జెండా ఎగిరింది. మళ్ళీ శాసనసభ ఎన్నికలు వస్తే 119 స్థానాల్లో బ్రహ్మాండంగా 88 స్థానాల్లో ప్రజలు ఆశీర్వాదం ఇచ్చి బ్రహ్మాండమైన తీర్పునిచ్చి కేసీఆర్ గారి నాయకత్వంలోనే ఈ రాష్ట్రం అభివృద్ధి జరుగుతుందని చెప్పి మనకు మళ్ళీ అవకాశం ఇచ్చినారు. దాంతోపాటు పార్లమెంట్ ఎన్నికలు వచ్చినా 16లో 17లో మళ్ళీ 9 సీట్లు మనకే కట్టబెట్టినారు. మున్సిపల్ ఎలక్షన్లు వస్తే 142 మున్సిపాలిటీలకు గాను 135 మున్సిపాలిటీల్లో కూడా టీఆర్ఎస్ పార్టీని గెలిపించినారు. ఇక సింగిల్ విండోలు, ఇంకా ఎంపీటీసీలు, జెడ్పీటీసీలు వాటికైతే లెక్కనే లేదు. ఎన్నిక ఏదైనా సొసైటీ ఎన్నిక కావచ్చు, పంచాయతీ వార్డు మెంబర్ ఎన్నిక కావచ్చు, పార్లమెంట్ ఎన్నిక కావచ్చు, ఈ 7 ఏళ్లలో ఎక్కడైనా సరే ప్రజలు టీఆర్ఎస్ పార్టీకి నీరాజనం పడతా ఉన్నారు.